షాలోమ్ నేచర్ ట్రూత్ యూట్యూబ్ ఛానల్కు మీకు అందరికీ వందనాలు. నేను వీడియో చేస్తున్నది నా ఒక వైద్య వృత్తికి 25th ఇయర్స్ పూర్తి అయింది. అందుకనే నేను మీకు మొట్టమొదటి నా ఒక ప్రోగ్రాం ఇది. దయచేసి అందరూ షేర్ చేసి లైక్ చేసి మళ్ళీ కమెంట్ కూడా చేయండి. అనేక మందికి షేర్ చేసే ద్వారా మంచి మంచి వీడియోలు మేము మీకు పంపిస్తాం. ఇది నా మొదటిది. మీరు కోఆపరేషన్ చేయండి. మీ కోఆపరేషన్ ద్వారా మేము ఇంకా ఎదుగుదల మాకుంటుంది. దయచేసి దయతో మమ్మల్ని సహకరించండి. మీ ప్రోత్సాహం వల్లనే అనేక మందికి మేలు కలుగుతుంది. ఇప్పుడు నేను మీకు నా ఒక మొదటి కార్యక్రమంలో నేను ఒక మూలికను మీకు పరిచయం చేయబోతున్నా. దాని పేరు జటామాంసి అని ఇప్పుడు మీకు చేయబోతున్నా. ఇది జటామాంసి. ఈ బాటిల్లో జటామాంసి ఉండదు. మళ్ళీ అలాగే ఇదండి, ఇదే జటామాంసి. ఇది వచ్చేసి చూడండి, ఇది సేమ్ రెంటికలాగా ఉంటుంది. మన తల రెంటికలలాగా చాలా గుడ్ స్మెల్. అసలు ఈ స్మెల్ దీనికి ఒక హిస్టరీ ఉండదు. హిస్టరీ అంటే యాక్చువల్లీ ఇది హిమాలయ పర్వతములలో పెరుగుతుంది. అక్కడి ఇంకా మనము హిస్టరీ చూడడానికి పోతే క్రీస్తు పూర్వముని ఇంకా బైబిల్లో రాయబడి ఉండేది ఈ ఒక జటామాంసి గురించి. ఈ జటామాంసి వచ్చేసి యాక్చువల్లీ ఈరోజు కూడా అనేక మెడిసిన్ కంపెనీలు వారు వాడుతున్నారు. స్ట్రెస్, డిప్రెషను, ఎపిలిప్సీ మరియు నిద్ర సరిగ్గా రావట్లేదంటే దానికి యూజ్ చేస్తారు. దీని ఒక బాటనికల్ నేమ్ వచ్చేసి నార్డో స్టచిస్ జటామాంసి. కన్నడలో జటామాంసి అంటారు, తెలుగులో కూడా జటామాంసి అంటారు. ఇది బైబిల్లో వచ్చేసి మగ్దలిన్ మేరీ యేసు ప్రభుకు ఈ ఒక దీంట్లో తయారు చేసినటువంటి తైలమును, అంటే విలువైన తైలం, ఇప్పుడు కూడా విలువైన తైలమే మీకు చూపిస్తా. ఇది వచ్చేసి బైబిల్లో మత్తయి సువార్త 26వ అధ్యాయము 6 ఇంకా 13వ వచనం దాకా ఉండదు. మీరు చూసుకోవచ్చు. నేను ఇప్పుడు ఈ 25 ఏళ్ళ ఒక పూర్తి అయిన సందర్భంలో నేను కొన్ని మీకు విషయాలు నేను చెప్పబోతున్నాను. మీరు అనేక మందికి షేర్ చేయండి. మీరు కూడా తెప్పించుకోండి. చూడండి, ఇది వచ్చేసి జటామాంసి పౌడర్. ఇది మా కాడ దొరుకుతుంది, మేమే తయారు చేస్తాము పౌడరు. ఈ పౌడరు యాక్చువల్లీ కడుపులో ఏమన్నా బాధ ఉన్నా, గ్యాస్ట్రిక్ ఉన్నా, మళ్ళీ ఏమన్నా అల్సర్స్ ఉన్నా కూడా ఇది 1/2 స్పూన్ చొప్పున నీళ్ళలో తాగొచ్చు. మంచి నిద్ర కూడా వస్తుంది. చాలా డిప్రెషన్లో ఉండేలకు కూడా ఇది చాలా మేలుకరంగా ఉంటుంది. మళ్ళీ ఈ జటామాంసిని ఇంకా మేము ఈ ఎయిర్ ఆయిల్ను కూడా తయారు చేసినాం. ఇది యాక్చువల్ వచ్చేసి ప్యూర్ జటామాంసి, అనేక మూలికలన్నీ చేరి ఇది మరియా ఎయిర్ గ్రో ఆయిల్ అని మేము తయారు చేసినాము. ఇది కావాల్సిన వాళ్ళు కమెంట్ సెక్షన్లో హాయ్ డాక్టర్ అని నాకు కమెంట్ చేస్తే నేను మీకు రిప్లై ఇస్తా. మళ్ళీ దాన్ని ఇంకా మేము ఈ జటామాంసి తైలను కూడా మేము సేల్ చేస్తున్నాము. ఈ జటామాంసి తైలం వచ్చేసి ఇది మంచి పర్ఫ్యూమ్ అనమాట, కాస్ట్లీ పర్ఫ్యూమ్. ఇది వచ్చేసి చాలామంది నేను తెప్పించి సేల్ చేసిన. ఇది ఎందుకంటే ఇక్కడ ఏడ పండదు కాబట్టి. ఇది హిమాలయ
చీనా, నేపాల్ కొండ ప్రాంతంలో మాత్రమే ఇది పండేది. అక్కడనే ఇది తయారు చేస్తారనమాట. ఇది తయారు చేసేదాన అక్కడి ఇంకా మేము తెప్పించుకొని అనేక మనకి ఎవరెవరికి కావాలనో వాళ్ళకు మేము ఇది సప్లై చేస్తున్నాము. ఈ పర్ఫ్యూమ్ కూడా చాలా మంచిగా ఒక స్మెల్ డిసిప్లిన్గా ఉంటుంది. మీరు ఈ స్మెల్ని ఎక్కడ చూసి ఉండరు. ఈ స్మెల్ అంత బాగుంటుందండి. రూమ్ అంతా గమ్మంటుంటుంది. ఎక్కడన్నా పోతే కొత్త స్మెల్గా అందరూ ఏంది కొత్త స్మెల్ ఉండదే అని అక్కపక్క వారు కూడా చూస్తుంటారు, అడుగుతారు ఏం సెంటు మీరు పూసుకొని ఉండేది అని ఈ పర్ఫ్యూమ్. అట్లా ఇది మేము తెప్పించి మేము కూడా సేల్ చేస్తున్నాము. ఎవరు మొదటిగా మా దానికి సబ్స్క్రైబ్ అయ్యి మళ్ళీ మా దానికి లైక్ చేసి కమెంట్ చేసి షేర్ చేస్తారో వాళ్ళకు మొదటిగా 5 మందికి మేము ఇది ఉచితంగా పంపబడుతుంది. మళ్ళీ ఎయిర్ ఆయిల్ కూడా మా కాడ దొరుకుతుంది. మీరు కమెంట్ చేస్తే మీ ఫోన్ నంబర్ కూడా వేస్తే నేను ఖచ్చితంగా మీకు రిప్లై ఇస్తా. నా ఫోన్ నంబర్ వచ్చేసి 6361923351 6361923351. చూడండి స్నేహితులారా, మీరు ఈ ఒక మొట్టమొదటి నా వీడియోలో మీకు అంతా షేర్ చేసిన మూలికలు నేను బాటిల్లోని దాచిపెట్టుకొని ఉండా. ఈ బాటిల్లో ఉండే ద్వారా 5 years అయినా కూడా మీకు ఏమీ ప్రాబ్లం ఉండదు, అట్టనే ఉంటుంది. గ్లాస్ బాటిల్లో మీరు ఏమే మూలికలు వేసినా కూడా అది చెడిపోదన్నమాట. ప్లాస్టిక్ బాటిల్ వేస్తే చెడిపోద్ది. అందుకనే నేను గ్లాస్ బాటిల్లో నేను సేఫ్టీగా భద్రం చేసి పెట్టిన. ఇప్పుడు మీరు పౌడరు, మళ్ళీ పర్ఫ్యూము, మళ్ళీ ఎయిర్ ఆయిల్ అంతా జటమాన్సితో తయారు చేసినటువంటి ఈ మీకు కావాలన్నప్పుడు దయతో మాకు లైక్ చేయండి, షేర్ చేయండి, దయతో మాకు ప్రోత్సహించండి. థ్యాంక్ యూ. షాలోమ్.